이건 뭐야? 로드필드의 블리자드 블래스트? 자, 반갑습니다. 볼링 어디까지 쳐봤니? 오정근 코치입니다. 자, 오늘 리뷰해드릴 볼은요. 자, 지난번 빅브로란 볼로 전국을 떠들썩하게 만들었던 회사입니다. 네, 로드필드의 블리자드 블래스트입니다. 짜자잔. 이 볼 색깔이 너무 이쁜 것 같아요. 자, 이거 색상이 되게 예쁜데요. 자, 현재 이 볼의 색상은 다크 블루 색상과 블루 색상 그리고 화이트 색상 세 가지 색상으로 배합이 되어 있고요. 자, 색상이 너무나 좀 블링블링합니다. 자, 남성분들도 좋아할 수 있는 색상이고요. 여성분들도 충분히 구매 결정을 지을 수 있지 않을까라는 생각도 좀 들 정도로 색상이 이뻐요. 자, 이 볼의 이제 커버 스톡은 슈퍼 마이크로 X9이라는 커버 스톡으로 이루어져 있습니다. 자, 그리고 외피의 상태는 2000그릿의 샌디드 마감이 처리가 되어 있고요. 재원으로 들어가 보면은 이제 RG 값은 2.48 그리고 디프 값은 0.0052 정도 이제 스펙을 자랑을 하고 있습니다. 그렇다면은 현재 2000그릿의 샌디드 마감과 현재의 스펙으로 봤을 때는 이 볼이 레인 위에서 어떻게 반응을 하겠냐 예상을 해볼 수 있겠냐면은 기름 오일에서의 마찰력도 상당히 좋지만은 이제 헤드 구간과 파인즈 구간에서 볼이 이제 변화하는 구간도 변화되는 측면들이 괜찮은 변화가 있지 않을까 이렇게 예상을 해볼 수 있을 것 같아요. 그리고 오늘 테스트를 해볼 주 포커스 부분은 현재 출고 상태인 외피의 2000그릿의 샌디드 마감 테스트와 그 다음에 2000그릿의 폴리싱으로 외피를 변경을 한 후에 다시 한번 이제 외피에 따른 볼 변화에 대한 좀 테스트를 해볼 예정입니다. 그렇다면은 이 볼은 이제 샌딩 처리가 됐을 때와 폴리싱 처리가 됐을 때의 볼의 변화가 어떤지 한번 지켜봐 주시고요. 자, 이제 바로 지공을 하고 잠시 후 2시간 후인 7시에 뵙도록 하겠습니다. 감사합니다. 이번에 이제 지공을 할 부분은 이제 드릴링 앵글 60도에 이제 핀과 PAP 거리 5인치 그리고 버티컬 앵글 40도를 센터로 잡고 제 PAP에서 이제 센터 그립을 잡았을 때 자, 핀 위치는 중약지 바로 중약지 가운데에 상단에 핀업으로 위치하게 됩니다. 자, 오늘 볼은 이렇게 레이아웃이 나왔습니다.